वेलकम टू हिंदी टाइम दिस इज योर हिंदी टीचर रेहमती मैं वीडियो लो 8th क्लास फर्स्ट लेसन सारांश अनेदी नेर्चुकुंदाम सारांश वेरी वेरी इंपॉर्टेंट ओके ना फर्स्ट लेसन न्यू सिलेबस गुर्तुपेट्टुकोनी शुभ लेसन कविता यॉक्क सारांश वेरी वेरी इंपॉर्टेंट चूडंडी शुभ लेसन यॉक्क सारांश अनेदी कंपल्सरी मन एग्जाम लो वस्तुंदी ఇంతకు ముందు మేము పోయమ్స్ అన్ని కూడా ఎక్స్‌ప్లెయిన్ చేసి పంపించాము ఒకవేళ అది చూడకపోతే తప్పకుండా చూడండి అప్పుడు మీకు సారాంశం అనేది చాలా ఈజీగా అర్థమవుతుంది శుభ కవిత శ్రీ ప్రసాద్ కే ద్వారా లిఖి గయి హై ఈ శుభ కవిత అనేది కవి పేరు ప్రసాద్ బాగా గుర్తుపెట్టుకోండి శుభ కవిత యొక్క కవి ఎవరు ప్రసాద్ శ్రీ ప్రసాద్ శుభ కవిత श्री प्रसाद के द्वारा लिखी गई है वे कहते हैं कि सूरज की किरणें आती हैं, कलियां खिल जाती हैं, रात का अंधकार मिट जाता है मिटता है चेप्पोच्चु लेदा मिट जाता है निकुड़ा मन चेप्पोच्चु जग सुंदर दिखता है चिड़िया के मीठे स्वर सुहानी ठंडी हवा मन को आनंदित कर देते हैं वेरी वेरी इंपॉर्टेंट मतलब सर विनंदी सुबह कविता श्री प्रसाद के द्वारा लिखी गई है इस सुबह ने कविता रचिंचिंदी कवि पेरे एंटे प्रसाद कवि पेरे एंटी प्रसाद वे कहते हैं कि अंटे इतने ఏం చెప్తున్నారంటే ఈ కవితలో सूरज की किरणें आती हैं सूरज की किरणें आते ही अंटे सूर्य किरणाल रागाने आते ही अंटे रागाने कलियां खिलती है मोग्गलने भी विप्पुकुंटाई कलियां अंटे मोग्गलु सूर्य किरणाल रागाने मोग्गलु खिलती है इक्कड़ खिलती अंटे विप्पुकुंटाई रात का अंधकार अंटे रात्रि पूट उंडे अंधकार अंटे चीकटी अंधकार अंटे चीकटी మిట్తా హై అంటే మొత్తం పోతుంది సూర్యుడి కిరణాలు రాగానే చీకటి అనేది పోతుంది జగ్ అంటే ప్రపంచము జగ్ అంటే ప్రపంచము సుందర్ దిఖతా హై ప్రపంచం అనేది అందంగా కనబడుతుంది సూర్య కిరణాలు రాగానే చీకటి అనేది పోతుంది ప్రపంచం అందంగా కనబడుతుంది చిడియా చిడియోకే మీఠే స్వర్ చిడియోకే అంటే పక్షుల యొక్క తీయటి స్వరాలు स्वर अंटे स्वरमु तीयति स्वरमु सुहानी ठंडी हवा अंटे पोद्दुने आह्लादकरमैन चल्लटी गाली ठंडी अंटे चल्लटी हवा अंटे गाली मनकु अंटे मनसुकु आनंदित कर देते हैं मनसुकु संतोषानि कल आनंदित अंटे संतोषानि कलगचेति मेहनत करने वालों को सुबह प्यारी लगती है मेहनत अंटे बागा कष्टपड़ी पनी चेसे वाल्लकी करने वालों को अंटे कष्टपड़ी पनी चेसे वाल्लकी सुबह अंटे उदयमो प्यारी लगती है नच्चुतुंदी कष्टपड़े वाल्लकु उदयम अनेदी बागा नच्चुतुंदी इक्कड़ प्यारी लगती है अंटे चाला बागा इष्टम अवुतुंदी अनि इष्टम वे आलसी पन को छोड़कर अंटे वीलु लेजीनेस नी वदिलेसी अपने काम में अंटे तम पनी लो लग जाते हैं निमग्नम अयिपोतारु अंटे कष्टपड़े वाळ्ळु उदयाने लेसी तम लेजीनेस नी वदिलेसी तन पनी लो निमग्नम अयिपोतारु अगर सुबह भी ओकवेला उदयम कूडा आल्स हो जाए तो लेजी का अंटे बद्धकंगा उंडिपोते हम इस जग की सुंदरता को नहीं देख पाएंगे ఒకవేళ ఉదయం కూడా బద్దకిచ్చిందనుకోండి సూర్యుడు ఉదయించడు సూర్యుడు ఉదయించకపోతే మొత్తం చీకటిగా ఉంటది ప్రపంచమేక అందాన్ని మనము చూడలేము ఇస్లియే అంటే ఎందుకనే హమే మనము ఆల్సి నా బన్కర్ అంటే లేజీగా బద్దకంగా ఉండక పరిశ్రమ కర్కే బాగా కష్టపడి జక్కో సుందర్ బనానా హై ప్రపంచాన్ని మనం అందంగా తయారు చేయాలి చూడండి मेहनत करने वालों को कष्टपड़े वारिकी सुबह प्यारी लगती है उदयम अनेदि बागा नच्चुतुंदी वे आलसीपन को अंटे लेजीनेस नी छोड़कर वदिलेसी अपने काम में तम पनी लो लग जाते हैं निमग्नम अयिपोतारु अगर ओकवेला सुबह भी उदयम कूडा
आलसी हो जाए तो बद्धकंगा उंटे हम इस जग की जगंटे प्रपंचम యొక్క सुंदरता को अंदाने को नहीं देख पाएंगे చూడలేము प्रपंचम యొక్క అందాన్ని మనము చూడలేము इसलिए ఉండికనే हमें आलसी ना बनकर अंटे బద్ధకంగా ఉండకుండా పరిశ్రమ करके బాగా హార్డ్ వర్క్ చేసి కష్టపడి జగ్గు సుందర్ బనానా హై ప్రపంచాన్ని మనం అందంగా తీర్చిదిద్దాలి ఇందులో కవి ఏం చెప్తున్నాడంటే కష్టపడే వాళ్ళకు ఉదయం అనేది చాలా అందంగా ఇష్టంగా కనబడుతుంది వాళ్ళు బద్ధకాన్ని వదిలేసి కష్టపడి పని చేస్తారు ఒకవేళ ఉదయం కూడా బద్ధకించిందంటే ప్రపంచం మొత్తం చీకటిగా ఉండిపోతుంది ప్రపంచ యొక్క అందాన్ని మనము చూడలేము కాబట్టి మనం ఉదయాన్నే లేసి లేజినెస్ ని వదిలేసి బాగా కష్టపడి ప్రపంచాన్ని తీర్చిదిద్దాలి తెలుగులో చూడండి శుభ అనే కవిత శ్రీ ప్రసాద్ గారిచే రచించబడినది తెలుగు మీనింగ్ ఒకసారి చదువుకోండి అప్పుడు హిందీలో సారాంశం అనేది చాలా ఈజీగా వస్తుంది శుభ అనే కవిత శుభ అనే కవిత శ్రీ ప్రసాద్ గారిచే రచించబడినది ఉదయానే సూర్యుని కిరణాలు రాగానే మొగ్గలు వికసిస్తాయి చీకటి దూరం కాగానే ప్రపంచం అందంగా కనబడుతుంది పక్షుల కమ్మని పాటలు ఆహ్లాదకరమైన గాలి మనసుకు సంతోషాన్ని కలిగజేస్తాయి కవి ఈ కవితలో చెప్పారు ఓకేనా శుభ అనే కవిత శ్రీ ప్రసాద్ గారిచే రచించబడింది ఉదయాన్నే సూర్యుడి కిరణాలు రాగానే మొగ్గలు వికసిస్తాయి చీకటి దూరం కాగానే ప్రపంచం అందంగా కనబడుతుంది పక్షుల కమ్మని పాటలు ఆహ్లాదకరమైన గాలి మనసుకు సంతోషాన్ని కలగజేస్తాయి అని కవి ఈ కవితలో చెప్పారు శ్రమించే వారికి ప్రతి ఉదయం అందంగా కనిపిస్తుంది వారు తమ సోమరితనాన్ని వదిలి పనిలో నిమగ్నమవుతారు ఒకవేళ ఉదయం కూడా బద్ధకిస్తే మనం ఈ ప్రపంచాన్ని ఇంత అందంగా చూడలేము అందుకని మన బద్ధకాన్ని వదిలి శ్రమించి ప్రపంచాన్ని అందంగా మార్చాలి కవి యొక్క ఉద్దేశం మళ్ళీ చూడండి చదువుతున్నారు శ్రమించే వారికి ప్రతి ఉదయం అందంగా అనిపిస్తుంది వారు తమ సోమరితనాన్ని వదిలి పనిలో నిమగ్నమవుతారు ఒకవేళ ఉదయం కూడా బద్ధకిస్తే మనం ఈ ప్రపంచాన్ని ఇంత అందంగా చూడలేము అందుకనే మన బద్ధకాన్ని వదిలి శ్రమించి ప్రపంచాన్ని అందంగా మార్చాలి ఒకసారి తెలుగులో ఉన్న సారాంశం కూడా చదువుకోండి అప్పుడు హిందీలో ఉన్నది మీకు చాలా ఈజీగా అర్థమవుతుంది వీడియో లైక్ చేయండి షేర్ చేయండి మీకు ఏమైనా డౌట్స్ ఉంటే కామెంట్ సెక్షన్ లో కామెంట్ చేయండి 8th క్లాస్ చదివే పిల్లలు ఎవరైనా మీకు తెలిసిన వాళ్ళంటే తప్పకుండా ఈ వీడియోని పంపించండి ఓకేనా చూస్తూనే ఉండండి హిందీ టైం థాంక్యూ